안녕하세요. 많이 광만입니다. 오늘도 열심히 사시느라 수고 많으셨습니다. 제가 지금 나와 있는 곳은 서울시 마포구 연세대학교가 있는 연희궁의 터라는 뜻의 연희동, 그 연희동의 남쪽 연남동입니다. 오늘은 홍대까지 도전 먹방을 하러 나왔습니다. 일본의 밥 메뉴 중에 덮밥처럼 먹는 것을 돈부리라고 하는데, 튀김을 밥 위에 올려서 먹는 튀김 덮밥을 텐동이라고 하죠. 오늘은 대왕 텐동 도전 먹방을 하려고 합니다. 처음 연남동에서 텐동을 선보이기 시작했다는 오늘의 식당 저스트 텐동, 연남 본점이고요. 대왕 텐동 이벤트를 한다고 해서 찾아왔어요. 인스타 DM으로 미니님께서도 제보를 해주셨습니다. 미니님 감사합니다. 날씨가 어느 정도 풀려서 참 쾌척한 기온인데요. 2023년 첫 도전 먹방이라서 떨리는 건 어쩔 수 없네요. 곧 있으면 브레이크 타임이 풀리는데 대기를 하고 있습니다. 그럼 오늘도 힘차게 파이팅 넘치게 도전 먹방 진행해 보겠습니다. 1일 1광 잊지 마시고요. 괜찮으시면 구독, 좋아요 부탁드리겠습니다. 여러분 끼니 거르지 마시고 많이 드세요. 잘할 수 있겠죠? 인간은 저 대기 여기 잠깐만 앉아 있을게요. 예, 맞습니다. 안녕하세요. 네. 광만이. 지금 나왔어요? 네네. 네. 드실 준비 되시면 타이머 갖다 드릴게요. 네, 알겠습니다. 짠, 여러분, 이렇게 저스텐동 연남 본점 내부로 돌아왔고요. 바로 음식이 나왔거든요. 제가 미리 예약을 하고 와서 빨리 진행할 수 있을 것 같습니다. 제한시간 15분이고요 도전 성공 시 음식값 무료, 실패 시 4만원. 이벤트 기간은 2023년 2월 28일까지고요 하루에 3분만 도전할 수 있다고 합니다. 도전 가능하신 곳은 13군데인데요 제가 영상 더보기란에 잘 적어 놓을 테니까 참고하시면 되겠습니다. 이게 밥만 1kg 정도 된다고 들었고요. 일반 텐동의 1.5배 크기인 스페셜 텐동 3그릇을 뭉쳐놓은 텐동이라고 들었습니다. 굉장히 손님들이 북적대는 핫한 플레이스이기 때문에 백색 소음이나 제 목소리가 좀 적더라도 많은 양해 부탁드립니다. 오늘도 나무 숫자 세트 챙겼고요. 그럼 저도 도전을 좀 시작해 볼게요. 네, 맞습니다.
기타 이런 거는 바로 내가
부장이 나도 갈렸거든. 아, 직원분이 너무 바쁘셔가지고 제가 눌렀습니다. 감사합니다. 성함이랑 연락처 이것 좀 같이. 잘 먹었습니다. 아, 속이 싹 내려가네.
굉장히 맛있게 잘 먹었고요. 튀김옷은 바삭한데 속 재료들은 굉장히 촉촉했어요. 가장 큰 장점은 바삭바삭한 식감. 시간이 지나도 눅눅하지 않게 계속 먹을 수 있을 것 같은. 일반적인 방식의 튀김은 튀김옷이 좀 달라져 있고 일반적인 튀김 맛이라고 하면 텐동 튀김은 딱 봐도 바삭해 보이고 먹었을 때 좀 더 슬슬 넘어간다는 그런 느낌. 이 튀김의 느끼함을 잡아주는 단짠단짠 타르 소스를 이성훈 대표님께서 직접 만드셨다고 하는데 소스 맛있어요. 이렇게 맛있는 텐동을 먹을 수 있게 된 것도 다 제 영상을 봐주시는 구독자 여러분 덕분이라고 생각하면서 하루하루 감사하는 마음을 지내고 있습니다. 여러분 오늘도 고맙습니다. 오늘은 영상이 좀 짧을 것 같아요. 밖에 대기하시는 분들이 엄청 많거든요. 저는 오늘은 여기까지 하고 좀 퇴장을 해봐야 될 것 같아요. 저는 그럼 또 다른 영상으로 찾아뵐게요. 연남동 저스텐동에서 광만이었습니다. 안녕. 저 때문에 식사하시는데 신경 쓰이셨죠? 죄송합니다. 광만이 근처에 편의점 있을까요? 여기 길 건너가시면 CU 편의점 있어요. 그렇습니다. 음료수 선물 세트가 있어요? 아, 있구나. 고맙습니다. 안녕히 계세요. 가볼게요. 잘 먹었습니다. 허락 감사합니다. 또 뵐게요. 안녕히 계세요. 네. 인간은 영혼으로부터 와서 유한을 살다 영혼으로 돌아가는 존재입니다. 나는 그저 지금 여기에서 고통스러우나 영혼이라는 시간 속에서 보면 그저 흘러가는 한 점과 같을 겁니다. 그것이 현실이라면 스스로 더 작고 보잘것없는 존재로 사라지고 싶지는 않습니다. 우리는 그저 우리에게 주어진 것을 하고 우리 앞에 놓은 빈 공간을 채워나갈 뿐입니다. 라틴어 수업 중 글귀였고요. 삶이 있는 한 희망은 있습니다. 고통스러운 것도 괴로운 것도 삶을 영위한다면 희망이라는 존재는 언제나 빼꼼하고 있는 것 같아요. 우리 구독자 여러분, 희망을 놓지 마세요. 나와서 보니까 대기하시는 분들이 12분이나 계시네요. 빨리 나오길 잘한 것 같아요. 간만에 도전 먹방으로 스트레스 풀면서 맛있게 먹을 수 있어서 너무 기분이 좋네요. 요새 도전 먹방 몇 군데 더 있는 것 같던데 계속 찾아서 도전하도록 하겠습니다. 여러분 그럼 다음에 또 뵐게요. 제발 안녕. 훗 구독과 좋아요. 광만이